過後有一日，有幾下儕人打由這个地方來安到該个地方。在該位，該幾下儕人都教導，佮對該兜相信耶穌个人恁樣講： 「你兜儕毋曉得著上帝个得救，係講你兜無割忒若東西个皮，照摩西經書項寫著个道理。」 聽著恁樣，保羅佮巴拿巴恁毋隨意，佢兜儕都鬥拗著。過後，攏總相信耶穌个人在該位仔，都決定愛派保羅、巴拿巴佮幾下儕人去耶路撒冷个城市，去議該兜耶穌派个學生，佮議該兜相信耶穌个人个阿頭商量這事情。結果，這兜相信主耶穌个人在安提阿个地方邊仔，都派佢兜儕去，過仔送佢兜儕到出城市。保羅、巴拿巴佮該幾下儕人愛去耶路撒冷邊仔，都打腓尼西亞佮撒瑪利亞个地方過。在該位，佢兜儕也有議該兜共班相信耶穌个人。佢兜儕講分該兩隻地方个人知，今下有恁多毋係耶和華人變相信主耶穌了。聽著恁樣，該兩隻地方个人有兜歡喜。去到耶路撒冷邊仔，該兜耶穌派个學生佮該兜相信耶穌个人个阿頭，過仔該兜相信耶穌个人在耶路撒冷邊仔，恁接受佢兜儕。過後，保羅佮巴拿巴都講分該兜人知，仰般上帝用佢兜儕有做出恁多恁好个事情。但係該之時，又來幾下儕法利賽人。這法利賽人也係共班相信耶穌个人仔。該法利賽人都講： 「每隻毋係耶和華人相信主耶穌个，盡著愛割忒厥東西个皮，佮愛跈攏總摩西經書項寫著个道理。」 過後，該兜耶穌派个學生，佮該兜相信主耶穌个人个阿頭，都共下商量這事情。商量好久仔，彼得魯都企起來，佮對佢兜儕講： 「弟兄姊妹，你兜儕定著知，往擺打你兜儕恁多人，上帝先擇𠊎來傳上帝个好消息，分該兜毋係耶和華人知。所以，該兜毋係耶和華人曉變相信主耶穌。上帝也知攏總人个心，上帝有接受該兜毋係耶和華人个，因為上帝也分該兜毋係耶和華人上帝个聖靈，像上帝分自家一樣。攏總人，凡老耶和華人，也是毋係耶和華人，在上帝个面前都一樣，因為每隻人有信心个，上帝搣厥心變清淨个。你兜儕都知，自家佮自家个子公頭，無本事做出像摩西經書項寫著个道理。做麼今下，你兜儕還愛搣上帝毋歡喜，竟敢該兜毋係耶和華人做出該攏總道理？自家耶和華人恁相信，自家曉得著得救，因為主耶穌恁好个心。就係因為恁樣，該兜毋係耶和華人，也應該得著像自家得著个。 聽著彼得魯講著个話，攏總該位个人都恬忒。過後，佢兜儕都聽巴拿巴佮保羅講仰般上帝用佢兩儕做出恁多恁厲害个事情，分該兜毋係耶和華人。保羅佮巴拿巴講好仔，雅各布都講： 「弟兄姊妹，你兜儕聽𠊎講个話。頭到自家有共下聽，彼得魯講分自家知，仰般上帝頭下做出厥恁好个心，對該兜毋係耶和華个人。上帝愛該兜毋係耶和華个人，也變上帝个人民。該攏總事情，對一到佮該兜傳上帝話个人往擺識講過个，就係像經書項恁樣寫著：上帝識講：「𠊎會倒轉來，大衛王个國家卸忒仔，𠊎會起轉去。𠊎恁樣做，愛搣該兜還有賰个耶和利人來尋𠊎，佢兜儕會尋𠊎共下佮該兜毋係耶和利人𠊎擇著个。該兜人𠊎擇著个，變吾人民个，就係像恁樣上帝講个話，打往擺上帝有先講知个。就係因為恁樣，照吾思想，自家毋好擔分該兜毋係耶和利人，愛相信上帝恁重个條例。自家曉寫信講分佢兜儕知，該拜過神个東西毋做得拿來食，卡到死个動物毋做得拿來食，毋做得食血，佮毋做得做剽罪。這條例毋係新條例，因為在摩西經書項有寫著个，過仔每隻曉食日，在每隻生死个會堂項，打往擺也有讀來聽个。 結果該兜耶穌派个學生，過仔該兜相信耶穌个人个阿頭，佮該兜相信耶穌个人，都決定愛擇佮派幾下儕人，跈保羅佮巴拿巴轉去安提阿个地方邊。佢兜儕都擇著兩儕人，厥名安到西拉佮猶達。猶達个名也喊到巴沙巴。在該兜相信耶穌个人个面前，佢兩儕恁有名聲个人。佢兜儕都派佢兩儕去，過仔搭一張信，恁樣寫著：大齊家弟兄姊妹，毋係耶和利人在安提阿基、西利亞佮基利基亞地方邊歇个人。這張信就係𠊎兜儕耶穌派个學生，佮相信主耶穌个人个阿頭寫分你兜儕个。自家攏總都共下跪拜上帝个人。𠊎兜儕聽著有幾下儕打𠊎兜儕地方邊个人，有來你兜儕地方邊教導。過仔佢兜儕教个道，攪吵著你兜儕个信心，搣到你兜儕恁毋定心。其實𠊎兜儕無派該兜人去你兜儕邊教導，就係因為恁樣，𠊎兜儕有共下商量佮一心決定好仔，會擇佮派兩儕人跈保羅佮巴拿巴轉安提阿个地方。這保羅佮巴拿巴就係𠊎兜儕恁惜个人。佢兩儕敢革命傳主耶穌救主个消息。該兩儕人跈等保羅佮巴拿巴去个，厥名安到西拉佮猶達。西拉佮猶達會講分你兜儕知，像這信邊寫著个。上帝个聖靈佮𠊎兜儕決定正毋會擔分你兜儕恁重个條例，處理這條例。拜過神个東西毋做得拿來食，卡到死个動物毋做得拿來食，毋做得食血佮毋做得做剽罪。係講你兜儕曉跈等這條例來做，你兜儕就係做出恁著个事情呢。就係恁樣，𠊎兜儕寫分你兜儕个信，感謝上帝祝福。過後，西拉佮猶達跈保羅佮巴拿巴轉安提阿个地方。去到該位，西拉佮猶達都喊攏總相信主耶穌个人合做一下，過仔拿分該兜人一張信。讀著該信，該兜人都變恁歡喜，因為該信邊寫著个就係恁歡喜个消息。西拉佮猶達也係傳上帝話个人，佢兩儕恁肯教化該位个人，愛搣佢兜儕變過有信心。有好久佢兩儕在該位歇。過後，該兜共下相信主耶穌个人都放佢兩儕轉耶路撒冷个地方，轉去分該兜人派佢兩儕來个。但係該之時，西拉無跈轉，因為佢愛安提阿邊歇。